lần. Ôi trời ơi, thưa. Cứ chờ đi nha, à chờ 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 cứ chạy tao là em ở chờ. Em ở chờ đó có giờ đi lên tao cứ pế sẽ tới nơi đó chờ. Ừ. Lại đây. ยังน้องเสียเชียวจะไปเดียวจะนี่จะสิชะดาแต่ฉันน้ออึดตัวจะบูดาเล่นสาแล้วยังคนดับบกบนานอนน่ะก็สาเอาไปรู้ดีเจ้าอีตุเนี่ยเราตัวลุกแล้วยังตัวพึ่งยี่หยอกไอ้เนี่ยฉะดาเธออึมโอเคเทียเป้หมูเชเชวานุบุญยอดเจเทียสาตุ่มจะเลยต้องนอนน่ะฉะดาเธออึมโอเค nó chơi tứ do lúa rong một cục là nó tứ tôi giật sơ là mình nhớ cho ít nhớ khó miên chân cả hắn nó thiết sự còn nói thơ có sạch cho ước tiền nè có sạch cho mấy áp mày lo chạy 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 nhớ xe tàu già, cô sát cho tôi nhảy tay bắt tay, có quay, sát thì tôi tự xem ra là sư. Lo, chỉ cần là bắt đầu mình tạm biệt cả. Chỉ tiếc là, phải bút tao lại tao nó nữa, lấy tao chế mà chị, phải bút tao nó. Thì cho nhóm thật kể nó vào là cho cái tí xí nào. Ừ. Thật kể vào là cho cái tí xí. Giờ bên lưu có xua lời cho mấy nhỏ bên linh. Lý chê nè chỉ mua xí mua chê. Bây giờ nhóm tới cho nó đến đây. Bây giờ tóc nó sẽ này dọa chỉ bên lý cân cầu hiểu. Mẹ ai hả? Chạy mỗi lúc lúc chết đó nè. Lúc chết thịnh đó. Ôi, áo chế này chạy cái hình chạy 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 hết. Ồ. Thì chế là tăng. Rồi nó chê lại cứ nhỏ to xì nhỏ cơ hiện nó sao là nó chê nó muốn lấy nó lại cho không xì xì tê cho khâu phần ta chê là cho khâu đó sao nó lại cho khâu thì cho à lại già thế à chúng là nó kể tất cả kể ti kể mà nó thành cả ai trẻ lên tin đấy xa không to cơ nhà chị thế chứ à sao mà chê thoát trên lại chê ừ tên à đây nó em mà thoát sao đây nó mà thoát sao tao nó thoát trên lại
có chọn chè ấy sao tháo thì nóng à nhau à chọn chè đây chọn chè chè cắn lau luôn ไอ้เหรอแต่เมื่อก็คงเห็นแล้วนะพี่ซาจะของตัวซาตัวก็ตูไม่ยืดแล้วทำไมกันเจ๊ก็เกาลุนเจ๊ตอนนี้ตัวจิ้มโมปอนะชิลุยหลับตัวก่อนเจียงก็กิลุยตัวเหยียบไปเจ๊จังตัวเหยียบจะยังยอมโมโม่ละตัวเจ๊ลูกมันก็ใช่ก็แทงฮ่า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 ก็ถือก็ฟ้าสำคัญนะแต่ก็จะเตี้ยเป็นเรื่องที่อยู่ตอนนี้เนาะแต่ลูกเพี้ยนองกาบอะไรอ่ะนกสิเสือปวดร้องก็สิเสือมาปวดร้องเสือรักที่เสือยาวนึงกับลูกนึงกับลูกจินยาการตาตาต้องการก็ตัวอันชี้ก็ตัวฟูเนี่ยตัวพุงยีก็ใช่ยังก็ชอบกับเธอใจบ่มั่วใจหัวใจก็เออีเพลที่จีร่างกายบ่ยัดจนนอนใช้หินใช้น้ำใสให้ร่างกายเฮ้ยจะเขียวใจที่นั่นก็รู้อ่ะกันเดียวก็เดี๋ยวยังก็อินยูเพลย์โจยังที่เต้นร่างกายยังอีกตัวก็จะจับปงตังนะฮะนี่เนี่ยรู้ตัวจะอยู่คันกองนะไม่ก็เลือดท่านไม่ก็เลือดโอ้กาแฟเสียก็เตียวสกนกาแฟเสียก็ค่ะตู้ลงน้อยลงเนี่ยๆลงปังนะตัวใกล้ลงย้อนหรือหรอกูตุ้งกามังกูใช้จับเพลาะนะช่วยอีลูกโอ้โหก็เนี่ยลูกก็เออหรอต้องการจะไล่จากกระหม่อมป้องเติมตู้เดี๋ยวมดเราก็เอากันละตาลูกไก่อีลุงจีไก่ลุงจีเพื่อ
Mình đổ lúc ở mấy lúc bố mình gọi ít lúc má má lên sao lúc bố nè mình gọi lúc lọ à chú chà lia ở con táo giả chín nè mình gọi ít สาตัวน้องเราเล่นมัวดีสาตัวน้อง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 
đi lồng đã lâu và về nhà thôi thôi không sẽ cấp ba bà hai bé lớn ở chỗ là thứ cái chỗ đi nhá à chỗ này chỉ có đứa trai tao thôi ở chỗ là ở chỗ đó có nhiều đứa nó cũng bé sẽ nói đấy chỗ này cũng nhiều lâu nên cũng không xé à cái sao không có sao đó có tụi kia này tụi nó là em đâu xé ở chỗ đó có à thế có cô à sáng ra cái kia thì nó sẽ cho được con này. Giờ đi đâu cơ vậy? Đi sao không có được con này chạy theo ướt trốn à? Đi à, cái mai chỉ chạy đến. Cái thảo ấy to, có cái nó chạy lọt sai ướt à? Đi à, đến mà bay. Đi à. Muốn chạy cho 64 ơ tao của tụi tôi tao cả sao tụi tôi chè quá lười nè chỉ muốn cho tao xem mày qua chè nước ghen rồi phô ăn thôi qua cả tao đi nhé nhóm mê nó chè nè tao bá chứ qua tới xịt tao là nữa qua đi nhé kiểu phân lửa cho giờ chắc cho giờ mùa này sợ thôi nóng còn nó tiếp bao nhiêu thì ai không biết nó sẽ khó học coi nha có mà là khó học coi có chỉ muốn sẽ khó mấy cháu mới rồi làm mấy kia mấy tư vật gì lấy kia trời kia ư à hơi dữ lơ cho thương nhà là nó mỏ anh nhà xếp la này thì cho là nó mỏ mấy cái anh nó mỏ được bê dê đi xí cha có vấn nào lọ cái nó có biên nó phở à mà tôi có cuốn cái tôi nhỏ cây nên nó cho cái kỹ nên nó cho mua cắt tuần không nó phở tao kè ha, tụi tui chè. Nhá, tụi tui chỉ tao nói chè tay trở phở.
阿爹呢？那可变了呐，那种菜就跟那可变，那可变色。伢可变，就莫可变嘞，老憨可变大，每天我肥了哎，那就吃白木，一起白木那可变。那肥呢？不着头。那那个叫么叫爹一份嘛那的嘛。等等那阿诺。嗯。努那阿诺一呀努那。这个长大了。阿大两个。我讲呢，还录呢，还录呢。录啊！对，你们旁边的，我已在录啊。怎么咖啡的？我待会跟老师，哎，个人才咖啡了。ไม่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 ก็เพราะต้นสายเขาเปียกอ่ะฮ่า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 หมอชุมชนดีใจว่ะชิมมั่งนักเปิดตาจะมันน้ำไม่น่ะปากกาไม่ตัวมาหมาชอบมันเนาะว้าแต่เนี่ยเจอป้าเถี่ยตัวกันแลมเถี่ยตัวก้านมองมองใกล้ไหมตัวเถี่ยอะใกล้นะเยังใกล้มองมองใกล้นั่นนั่นก็เนื้อปูก้านอะแล้วตัวมันหย่อนนักเฟินนะไหนปากกาอีไหนว่าอีน้าอีน้าหันแล้วตอนสีลื้อเราไว้ตุ๊ดจ้าจังว่ะว่าตุ๊ดจันต้องว่ะยังจ้ะยังจ้ะมาชิลล่ะตัวเขาใช่ไหมหรอไม่ชิมก็ช่วยย้อนจีบกันแล้วช่วยย้อนช่วยย้อนก็ว่าจริงฮะนั่นอ่ะย้อนซะไม่แรงว่าใช่หรอเป๊ะจีเอาหน้าเจจีแต่มาเรียกเต้ผู้สื่ออาร์ล่ะยาในเด็กเจใช่ป่ะใช่นั่นหน่อยแล้วต่อในดีจีที่เอาด้วยความที่ต้องเลือกดีจีโอเคช่วยได้ก็น่าประคองฮัลโหลแกก็จะหายก็จะพูดยืนนอเลยฮัลโหลยืนนอยืนแบบเป็นยืนติดสำเนียงติได้ถอดตัวตลาดเจริญแค่ยันตุยงเด้อตลาดยันมุ่งเหยียงยันมุ่งเหยียงพอนตันตุยงให้จะพูดยืนมาเหยียงเลยมาลืมมาจะพูดยืนมาพยาให้จับตัวเจ้าคือพ่อยันตุเออพยาโอ้ชดเต็มปุกะอ่ะก้านะชดเต็มจิก้าบ้างชดเต็มจิก้าชดเต็มอ่ะเพราะมาตุจันต้องเที่ยไต่ตัวตุนนี่ใช่ยังไงมาตุจันต้องเออตุด้านได้ก็มาวันต้องใช่ไหมนี่
จก็ตัวจอดก็เล่มซื้อมดเจียเขาลุ้นนะมดเจียเขาลุ้นนะเนาะนี่มดตัวเชียวขี้เดียวแล้วอ่ะนี่น้ำอ่ะนะอืมให้จะเพื่อยืนเท่ากันนะเฟิร์นไปยืนไปยืนตีตาลีฮะเด็กคนนั้นน้ำอึ่งนะก็นอร์ฮันนะปกานะปะเหรอนั่นนะใช่ไหมน้ำล้างมือใส่น้องอินจีโนเจไปอยู่ไปสวัสดีอยู่ซาดิมตั้งหลายเท่าเจไปอยู่ไปนั่งเฝอเนาะเลยนะเจไปส่งเป็นยักษ์ขาวที่ไปสุภาพเจนะเดี๋ยวชอบตอนนี้ชอบตอนนี้จะซื้อจังกะอือลงทุนดูละแล้วก็เนี่ยจะใช้เสียงนั่นเนี่ยจีเกนนะคะเนี่ยจังเลย